দূর মিয়া, তুমি বড় বেশি বুঝদার রবো। বুড়া বয়সো সংসার লাগাইছো ঝামেলা মিয়া। মতই মিয়া, খবরদার কইলাম, তুমি আমারে বুড়া কইবায় না। এখন এই তুমার তান কটাই মিয়া নানি রাস্তা বায় আটিয়া গেলে নানি, ফুড়িন্তে আড় চউখে চায়। মাই গো সোনার মাই, হুনো বুড়া বেটার মাত। ফুড়িন্তে চাইলেউ যে রে বাবা, তুমার কাছে বিয়া বইযিবা, ইলান তো কুনু কথা নায়। ওবা, চাইতো পারে, হয়তো তার বাপ দাদা কেউলাখান লাগে। অখানউ, বেটা দুইটা নিছে কিতা? মতই, দূর বেটা, গাঞ্জা খাইয়া মাথা উতা নষ্ট করছস। এরে হুন, তোর বিবিয়ে মানে আমার মাইজিয়ে যে সময় আমারে ফাতাইর কুলো লইতা, লইয়া কইতা, "সেম সালমান শাহ লাখান লাগে।" অউ সময় আমি হুনিয়া খালি আসতাম, বুঝছত নি? কইনার রাশি বেটিন্তে লগ লইলা। ওবা, কটাই চাচা, ইলান ফাড়া মারিও না, যে ফাড়া সিলাই ধরে না রে বাবা। হুনো এখান কথা কই, তুমার বউ আনার লাগি বাড়ির একটা বুদ্ধি বার করছি। কিতা কইলি? বউ আনার বুদ্ধি বার করছস? কিতা বুদ্ধি বার করছস রে মনা, ক আমারে। বুদ্ধি অইলো গিয়া চাচা, যেহেতু চাচিয়ে রাগ করি গুসা করি গেছইন, বুঝছো নি? হ্যাঁ, আচ্ছা, তুই যে কথা কইছস, আমার গেছে তো রাইট রাইট লাগে, তবে আমার একটা কনফিউশন আছে। কিতা, কিতা কইছে? ই বুদ্ধি দিয়া কিতা তুই আমার বউ আনিতে পারবি? চাচা, বউ আইবা নি মানে বউর হাবি গুষ্টি তুমার টেঙ্গো করবা বা। না রে বা, এক মুরুখ ধরিয়া খাইলিবা হলটিয়ে, খালি তাই এইটু।